앉아 옳지 손 제대로 줘야지 손 옳지 아이고 잘했어 엎드려 옳지 아이고 귀여워 아이고 귀여워 앉아 또리 인사 똑바로 해야지 옳지 안녕하세요 똑바로 고개만 까딱하는거 아니야 인사 안녕하세요 옳지 아이고 잘했어 코 옳지 손 손 아이고 잘했어 인사 응? 인사 똑바로 안녕하세요 응? 인사 옳지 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 꼬리 에 뒤에 카페 еч